안녕하세요. 오늘은 와스프 윙 제품을 리뷰해 보겠습니다. 자, 바로 가시죠. 아똥 16이네요. 이럴 때 당황하지 마시고 그냥 죽습니다. 한 번 더 죽습니다. 아 제발 제발. 전부 보내봅시다. 아, 보급이다. 이럴 때 당황하지 마시고 그냥 먹습니다. 와스프 윙을 착용하고 써보겠습니다. 착용하고 플레이해보니 손가락이 시원합니다. Someone has been here. Marked a location. Someone has been here. 너 때문에. 책상에 올라가지. 엄마 제이가 책상에 올라왔어요. 아 막지하지 마. 엄마한테 보내주면 되죠. Head toward this point. 하지 마. 왜 네가? I'm out. Need ammo. 자. 9시야 30분. 하지만 오빠 기다리는 거야. Marked a location. Watch out! Attack the mark. Get in the car.
아 움프가 마치 제 동생 얼굴처럼 생겼어요. 또 어디서 학생이 Marked a location. Marked a location. 이디서 까불어. 무서워라. 깔끔하게 1등 했네요. 이 제품은 여름에 큰 도움을 줄 것 같습니다. 착용해보니 렉이 걸리지 않습니다. 저의 솔직한 리뷰는 여기까지. 그럼 영상 재미있게 봐주셔서 감사하고요. 구독과 좋아요 부탁드려요. 다음 영상에 봐요.